వెల్కమ్ బ్యాక్ టు మై ఛానల్ esmart శ్రీదేవి. సో ఈ బర్డ్స్ ఏంది అనుకుంటున్నారా, ఇది ఉప్పలపాడు బర్డ్ శాంచురీ అండి. మన గుంటూరు నుంచి 13 కిలోమీటర్స్ డిస్టెన్స్లో ఉంటుంది. అండ్ తెనాలి వెళ్ళే రోడ్లో మనకి మధ్యలో ఇది వస్తుంది. అండ్ సిబార్ డెంటల్ కాలేజ్ తర్వాత ఈ ఉప్పలపాడు బర్డ్ శాంచురీ వస్తుందన్నమాట. సో ఈ బర్డ్ శాంచురీని ఏపీ గవర్నమెంట్ వాళ్ళు రన్ చేస్తున్నారండి. డిఫరెంట్ టైప్స్ ఆఫ్ బర్డ్స్ ఉంటాయి. వీళ్ళు వెళ్ళిన రోజైతే 8 to 9 టైప్స్ ఆఫ్ బర్డ్స్ ఉన్నాయి. పిల్లలు ఆడుకునే ప్లే స్పాట్, ఇది మెయిన్ ఎంట్రన్స్. పిల్లలు ఆడుకునే ప్లే స్పాట్ పక్కనే క్యాఫ్టేరియా ఓపెన్లోనే ఉంది. సో కంప్లీట్ వీడియో చూడండి ఒకసారి, ఎందుకంటే ఆ గ్రీనరీ కోసం కానీ ఆ బర్డ్స్ వాయిస్ కోసం కానీ, ఎందుకంటే నార్మల్ ఇప్పుడు మనకున్న ఈ సిచ్యువేషన్స్లో సిటీస్లో అసలు బర్డ్స్ వాయిస్ అనేది మనకు అరుదైపోయింది. సో అందుకని చెప్పి నేను మ్యూజిక్ కూడా ఏమీ యాడ్ చేయలేదు. న్యాచురల్గా అక్కడ ఎలా అయితే వాయిస్ ఉందో బర్డ్స్ వాయిస్ ఆ ఉప్పలపాడులో ఏవైతే ఉందో అదైతే నేను అలానే మా బ్రదర్ వీడియో తీశారు, అది నేను అలానే అప్లోడ్ చేస్తున్నాను. ఒకసారి కంప్లీట్ వీడియో చూడండి, తను చెప్తున్నారు ఫుల్ డీటెయిల్స్ అబౌట్ బర్డ్ శాంచురీ. ఇదేనండి ఉప్పలపాడు బర్డ్ శాంచురీ. ఇక్కడ చాలా రకాల పక్షులు వచ్చి ఉంటాయి, వాటి ఆహారం కోసం కానీ త్రాగునీరు కోసం కానీ. అసలు బర్డ్స్ వాయిస్ వింటుంటే అయితే చాలా ఆనందంగా ఉంది, ఎంత ప్లెజెంట్గా ఉంది. ఆంధ్రప్రదేశ్ గవర్నమెంట్ చేత రన్ చేయబడుతున్న బర్డ్ శాంచురీ. ఈ వీడియో అయితే మార్నింగ్ 6:30 to 7 ఆ టైంలో షూట్ చేశారు మా బ్రదర్, పిల్లల్ని తీసుకొని వెళ్ళి 4 days బ్యాక్, అంటే బిఫోర్ రెయిన్స్ పడక ముందనమాట. అసలు క్లైమేట్ అయితే చాలా బాగుంది. బట్ నేను వెళ్ళలేదు, బట్ వీడియోలో చూస్తేనే నాకు చాలా పీస్ఫుల్గా ప్లెజెంట్గా అనిపించింది. అండ్ ఈ టైంలో అయితే బెస్ట్ టైం ఎవరైనా వెళ్ళటానికి కానీ చూడటానికి కానీ, ఆ ఎయిర్ కానీ. అండ్ నాకైతే బాగా నచ్చేసింది ఈ టైం అయితే. సో ఎవరైనా వెళ్ళాలి అనుకునే వాళ్ళు మాత్రం మార్నింగ్ టైమ్స్ని ప్రిఫర్ చేయండి, పీస్ఫుల్గా కానీ బర్డ్స్ వాయిస్ వినటం కానీ. చెరువులో చెట్లు బాగా ప్లాంట్ చేసి పక్షులన్నీ ఉండి వాటి ఆహారం కోసం కానీ నీరు కోసం కానీ బాగా సెటప్ చేశారు. కొన్ని రకాల పక్షులు చాలా ఉన్నాయండి. దీనికి మేజర్గా ఎంట్రన్స్ టికెట్ 10 రూపీస్ అండి. పిల్లలకి అంటే మరి చిన్నపిల్లలకి ఫ్రీ టికెట్. బెస్ట్ టైమింగ్స్ చూడటానికి మార్నింగ్ పూట అయితే బెస్ట్ అండి. మధ్యాహ్నం ఎండకు కాకుండా ఈవినింగ్ మనకి సన్లైట్ పోయిన తర్వాత కాకుండా మార్నింగ్ అయితే చాలా బెస్ట్గా ఉంటుంది. ఇది గుంటూరు నుంచి 13 కిలోమీటర్స్లో ఉంటుందండి. గుంటూరు నుంచి దుగ్గిరాల తెనాలి వెళ్ళే దారిలో సిబార్ డెంటల్ కాలేజీ దాటిన తర్వాత వస్తుందండి. ఉప్పలపాడు అనే ఊర్లో ఉంటుంది. ఇది టాప్ వ్యూ అండి. ఇక్కడే ఉప్పలపాడు ఈ శాంచురీలోనే టాప్ వ్యూ. చూడండి, కొన్ని వందల పక్షులు, కొన్ని వేల పక్షులు ఇక్కడ ఉంటున్నాయి. సాధారణంగా మన ఊర్లో చూస్తే పూర్వం అయితే మనకు బాగా కనిపించాయి, ఇప్పుడు ఒక పక్షి కూడా మనకు కనబడట్లా. సో పెద్దవాళ్ళకైతే 10 రూపీస్ టికెట్ అంట, పిల్లలకైతే ఫ్రీ అంట. అండ్ వ్యూ అయితే చాలా బాగుంది. మెయిన్గా ఎందుకు వెళ్ళాలంటే డిఫరెంట్ టైప్స్ ఆఫ్ బర్డ్స్ ఉంటాయి కాబట్టి చూడడానికి ఒక్కసారైనా వెళ్ళాలి. అండ్ వీడియోని అయితే ఫుల్ చూడండి. వీడియో కనుక నచ్చితే ఒక్కసారి లైక్ వేయండి. అండ్ వీడియో కనుక యూస్ఫుల్ అనుకుంటే షేర్ చేయండి. ఇప్పటివరకు ఎవరైతే సబ్స్క్రైబ్ చేసుకోలేదో ప్లీజ్ టు సబ్స్క్రైబ్ మై ఛానల్. నేనైతే వెళ్ళలేదు, బట్ వీడియో ఎలా ఉందంటే చూడడానికి నేను అక్కడికి వెళ్ళి డైరెక్ట్గా చూసినట్టుగా ఉంది. సో నచ్చితే కనుక ప్లీజ్ డూ లైక్ మై వీడియోస్ అండ్ సబ్స్క్రైబ్ మై ఛానల్. పిల్లలతో వెళ్ళండి ఈ స్పాట్కి, ఖచ్చితంగా వాళ్ళైతే ఎంజాయ్ చేస్తారు, హ్యాపీగా ఫీల్ అవుతారు పిల్లలు. ఈ పార్క్ చుట్టూ వాకింగ్ ట్రాక్ వేశారండి, అక్కడక్కడ బెంచెస్ కూడా వేశారు. మనం వాకింగ్ చేస్తూనే ఇదంతా చూడొచ్చు. అలానే బెంచెస్ కూడా ఉన్నాయి, అక్కడక్కడ బెంచెస్ కూడా ఉన్నాయి. మనకి ఏదైనా కొంచెం కాళ్ళ నొప్పులు అనిపించినా కొంచెంసేపు కూర్చొని
తర్వాత మళ్ళీ మనం చూడవచ్చు. నీకంటే పార్క్లో ఆడుకోవాలని ఉందంట మమ్మీ. ఇది ఎల్ షేప్ మోడల్లో వాకింగ్ ట్రాక్ ఉందండి, సర్కిల్ షేప్లో లేదు. మనం ఇంకా లాస్ట్కి వచ్చేసాం ఈ వాకింగ్ ట్రాక్ చివరికి. ఇది వాకింగ్ ట్రాక్ చివరికి అయిన తర్వాత మళ్ళీ మనం రిటర్న్ వెళ్ళాలి ఇదే డైరెక్షన్లో. పద